오케이. 유튜브 각 이거 유튜브 각. 파이어 크레스트랑 여기 딱 최후의 수나 있으면은 뭐 무적임. 오케이. 일단 한번 스캐닝 돌리고. 애들 저 나왔다. 야 가지마 그냥 버텨. 기다려봐요. 아, 댐. 뒤에 NPC. 다른 곳이구나. NPC들 억울이네. 털에 터진다. 떨어지면 근데 문제가 있대. 이거 총알 떨어지면 문제 있음. 그래서 여기 그 개척자 있으면은 개꿀이야. 왜냐면은 개척자는 그거잖아. 뭐야. 아이씨. 추격실에. 구급핏. 올라와, 구급핏. 조질 수 있어. 야 우리 터렛 무효화됐는데. 괜찮아. 돌아올 거야. 일단 스캐닝 한번 해보고. 아래에 있다. 올라온 저기 있다. 아 조졌다. 예스. 여기. 조짐. 아, 이거 벤시 아니면 개척자 들고 와야 되네. 벤시아니 이런 개척자 된다. 들고 와야 돼. 개척자로 바꿀까? 일단 먼저 제부터 주고. 뭐라! 아, 방해 효과 진짜 에바다. 이거 충격 던지고 올라오면 좀 많이 아픈데. 그러니까. 어디서 저거를 누우려고. 야, 그냥 가라, 좀. 포기해. 야 터렛 쿨 3, 2, 1 파괴. 오케이. 바로 깔 수 있어. 일단. 야 저기 아래에 하나 있다. 아, 충격. 아, 방해 극혐. 레알. 아, 빼. 힘듦. 일단. 알았어. 밖에는 너무 나 이번 물들려 거 있어가지고. 끝나고 끌게. 오케이. 근데 이거 끝나긴 해요? 그러게. 우리가 죽으면 끝나겠지. 이런 식으로 계속 버티면 언젠가 끝나. 그렇긴 한데. 야 쏜다. 아파라. 오케이, 살려줘요. 빼 일로 와. 야 이거 올라가겠어. 이거 뚫렸다. 아, 이거 4인이면 진짜 안 죽겠다. 그러니까 야 나중에 이거 메딕님 데리고 와서 하자. 이거 메딕님 데리고 와서 하자 나중에. 야 이 메딕님 데려와서 하면 우리 이겨 무조건. 야, 얘네들 대단하다 진짜. 아, 근데 2명이 클랜이네요. 3명이 클랜이구나. 3명이. 3명이서. 오케이. 그럼 나는 난 일단 아크라서 검역소 부활. 나 아크라서 가야 돼. 아, 오케이. 빠빠. 내일 봅시다. 가능하면. 내일 내일은 제가 볼게요. 밤에 좀 들어올 것 같은데. 바이. 오케이 바이. 이건 내가 편집해서